아들, 왜 엄마 놀래켜? 이제 괜찮아? 이제 괜찮아? 이제 웃어? 아이고, 주아야 있지? 아야 많이 했어? 괜찮아? 주아야! 어, 아직 덜 했어? 오늘은 이만하고 내일 또 할 거야? 아직 괜찮구나. 아이고, 발차기 이렇게 발차기 하고 있어? 어. 아들, 엄마 걱정시키지 마. 우리 아들, 똥꼬에서 피났죠? 어떡하냐? 아휴, 우리 아들 괜찮구나 이제. 가서 씻자, 우리 아들. 이쁜 아들. 알았어요, 엄마. 빠바바바. 알았다구요. 지우 이제 씻어요. 룰루룰루룰루. 엄마 놀랬다. 아프지 마, 지우야. 아프면 안 돼? 알았지? 응. 아프지 마. 아프지 마. 가자. 우리 хар account 컴 mi at last half each. 뱀 뱀다. 다음 영상에서 만나요.